މިއަހަރުގެ ކުޑަކުދިންގެ ދުވަހުގެ ޝިޢާރަކީ އުފާވެރި ގުޅުން، އުފާވެރި ވަގުތު، އުފާވެރި ކުދިން. މި ޝިޢާރުން ކުދިންނަށް އުފާވެރި ކުރިމަގެއް ހޯދައިދިނުމުގަ ވަރަށް މުހިއްމު ދައުރެއް އަދާކުރާ ދެކަމެއްގެ ވާހަކަ ބުނެދޭ. އެއްކަމަކީ، ކުދިންނާއެކު ހޭދަކުރާ އުފާވެރި ވަގުތު. މައިންބަފައިންނާ ކުދިންނާއެކު ހޭދަކުރާ އަގުހުރި ވަގުތުގެ ތެރެއިން ކުދިންނަށް ލިބޭ ލޯތްބާ، އަޅާލުމާ، ސަމާލުކަމަކީ ކުދިންގެ ޝަޚްޞިއްޔަތު ބިނާވުމުގަ އަސާސީ ދައުރެއް އަދާކުރާ ކަންކަން. ދެވަނަ ކަމަކީ، ދަރިންނާ މައިންބަފައިންގެ މެދުގަ އޮންނަ ގުޅުންތައް. މައިންބަފައިންނާ ދަރިންގެ މެދުގަ އޮންނަ ހަރުދަނާ ލޮބުވެތި ގުޅުމުގެ ސަބަބުން ކުދިންނަށް ލިބޭ އަޅާލުމާ، އެހީތެރިކަމާ، ހިތްވަރަކީ ކުދިންގެ އިސްމު ކަންކަން. އުފާވެރި ވަގުތާ، އުފާވެރި ނަފްސާނީ ގޮތުން ކުރިއަރާފައިވާ ކުދިންނަށް ވެގެންދޭ. މިފަދަ ކުދިން ވެގެންދަނީ ދިރިއުޅުމާމެދު ހެޔޮ ގޮތަށް ދެކޭ، ހަރުދަނާ ދިރިއުޅުމެއް އުޅުމަށް ބޭނުންވާ ހުނަރުތައް ލިބިފައިވާ، މުޖްތަމަޢަށް ނަފާ ކުރަނިވި ކުދިންނަށް. ޝައްކެއްނެތް ގޮތުގަ ކުދިންގެ ހެދިބޮޑުވުމާ، ކުދިންގެ ޝަޚްޞިއްޔަތު ބިނާކުރުމާ، އަޚްލާޤީ މިންގަނޑުތަކާ، އިޖްތިމާޢީ ހުނަރުތައް ދަސްކޮށްދިނުމަށް އެންމެ ރަނގަޅީ އާއިލާގެ ލޯތްބާ އަޅާލުން ލިބޭ، ކުދިންގެ ރައްކާތެރިކަން ކަށަވަރު ކުރެވިފައިވާ އާއިލީ ވެއްޓެއް. މިފަދަ މާހައުލެއްގަ ކުދިން ބޮޑުވުމަކީ، އެކުދިންގެ މުސްތަޤްބަލް ބިނާކުރުމަށް އެޅިގެންދާނެ ހަރުދަނާ ބިންގަލެއް. ކަން މިހެން އޮތްނަމަވެސް، ތަފާތު އެކި ސަބަބުތަކާ ހުރެ، ދައުލަތުގެ ބެލުމުގެ ދަށަށް ކުދިން ނަގަންޖެހޭ ހާލަތްތައްވެސް މެދުވެރިވޭ. މަރުކަޒުގަ ކުދިން ބެލެހެއްޓުމަކީ، އިސްވެ ދެންނެވުނު ސަބަބުތަކަށް ރިޢާޔަތްކުރާއިރު، ކުދިންގެ ހެދިބޮޑުވުމާ، ކުދިންގެ ނަފްސާނީ އަދި އިޖްތިމާޢީ ދުޅަހެޔޮކަމަށް އެންމެ ފައިދާހުރި ގޮތް ނޫންކަން ދިރާސާތަކުގެ އަލީގަވެސް ފެންނަން އޮތް ހިނދު، ކޮންމެ ކުއްޖަކީވެސް އާއިލީ ވެއްޓެއްގެ ހިމާޔަތާ ރައްކާތެރިކަން ލިބިގެން، އާއިލީ ގުޅުންތަކުގެ ތެރެއިން ބޮޑުވާ ކުދިންކަން ކަށަވަރުވެގެން ދިޔުމަކީ، ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ ތަޞައްވަރުފުޅެއް. އެކަމަށްޓަކާ އެމަނިކުފާނުގެ ވެރިކަމުގެ ފުރަތަމަ 14 ހަފްތާގެ ތެރޭގަ ކޮންމެ ކުއްޖަކަށް އާއިލާއެއް ނަމުގަ ޚާއްޞަ ޕްރޮގްރާމެއް ފައްޓުވާފައިވޭ. މި އާއިލާތަކުގެ ހާލަތު ބަދަލުކޮށްގެން، ދައުލަތުގެ ބެލުމުގެ ދަށުގަ ތިބި ކުދިންނާ އެކުދިންގެ އުފަން އާއިލާ ގުޅުވައިދިނުމާ، ފޮސްޓަރިން ނިޒާމް ހަރުދަނާކޮށް، ވަގުތީ ގޮތުން ވެސް ކުދިން ފޮސްޓަކޮށް، އާއިލާގަ ބެހެއްޓޭނެ ނިޒާމް ގާއިމްކޮށް، ކުދިންނަށް އާއިލީ ވެއްޓެއް ހޯދައިދިނުމަށް ކުރެވެން ފެށި ވަރުގަދަ މަސައްކަތެއް. އަދި މި މަސައްކަތުގެ ތެރެއިން މިހާތަނަށް ދައުލަތުގެ ބެލުމުގެ ދަށުގަ ތިބި 70އަށްވުރެ ގިނަ ކުދިން ވަނީ އާއިލީ ވެއްޓެއް ހޯދައިދެވިފަ. ދައުލަތުގެ ބެލުމުގެ ދަށުގައިވާ ކުދިންނަށް އާއިލާއިން ހޯދައިދިނުމުގެ މަސައްކަތަށް ރައްޔިތުން ދެއްވާ ތަރުހީބަކީ، ކުޑަކުދިންގެ ރައްކާތެރިކަމަށް މުޖްތަމަޢުން ކުރައްވާ މަސައްކަތްތަކާ، ކޮންމެ ކުއްޖަކީވެސް ރައްކާތެރި، ލޯބިވެތި މާހައުލެއްގަ ހެދި ބޮޑުވާނެ ކުދިންތަކެއްކަން ކަށަވަރުކުރުމަށް އެންމެން ގުޅިގެން މަސައްކަތް ކުރެވޭ ކަމުގެ މި ރީތި މިސާލެއް. މި ފުރުޞަތުގަ އަޅުގަނޑުމެންގެ ކުދިންނަށް އުފާވެރި މާހައުލެއް ގާއިމްކޮށްދިނުމަށާ، ކުދިންގެ ހައްގުތައް ކަށަވަރުކުރުމަށް އެކި ފެންވަރުގަ އެކި މަސައްކަތްތައް ކުރައްވަމުން ގެންދަވާ ފަރާތްތަކުގެ އަގުހުރި ޚިދްމަތުގެ އަގު ވަޒަންކުރާ ހާލު އެ ފަރާތްތަކަށް ހިތުގެ ޚާލިޞް ޝުކުރު އަރިސްކުރަން. އަދި ކުރިއަށް އޮތް ތަނުގަ ކުޑަކުދިންގެ ހައްގުތަކާ ރައްކާތެރިކަން އިތުރަށް ކަށަވަރު ކުރުމަށް އެންމެން ގުޅިގެން މަސައްކަތް ކުރުމުގެ އަޒުމުގަ ސާބިތުވެ ތިބުމަށް އިލްތިމާސް ކުރަން. މާތް ﷲ އަޅުގަނޑުމެންގެ ކުޑަކުދިން ރައްކާތެރި ކުރައްވާ، އެންމެންނަށް ހެޔޮ ތައުފީޤް ދެއްވާށި. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު.